కృష్ణమ్మ పరవళ్లతో మురిసిపోతున్న రాయలసీమ, నదీ సంగమంతో కళకళలాడుతున్న కోనసీమ, జలహారంతో మిలమిలలాడుతున్న ఉత్తరాంధ్ర, సాగునీటి పథకాలతో పచ్చగా మెరుస్తున్న నవ్యాంధ్ర, కొత్త ప్రాజెక్టుల నిర్మాణం, నదుల అనుసంధానం, పంట సంజీవని కింద 8 లక్షల పంట కుంటలు, మైక్రో ఇరిగేషన్ పథకాల ద్వారా సాగునీటితో పాటు తాగునీటి సమస్యకు పరిష్కారం, పోలవరం, పట్టిసీమ, వంశధార, తోటపల్లి, హంద్రినీవ, గాలేరు నగరి, వెలిగొండ, గుండ్లకమ్మ వంటి 16 ప్రాజెక్టుల ద్వారా నవ్యాంధ్రప్రదేశ్ ముస్తాబవుతోంది. మరో 40 ప్రాజెక్టుల జలహారాలతో 31 లక్షల ఎకరాలకు సాగునీటి సౌకర్యం సాధ్యమైంది. కృష్ణా గోదావరి పెన్నాతో, వంశధార నాగావళి నదుల అనుసంధానంతో నవ్యాంధ్ర జలకళ సంతరించుకుంటుంది. 1 కోటి ఎకరాల మాగాణి నీటికై సుజలాం, సుఫలాం, సస్యశ్యామలామంటూ నవ్యాంధ్రప్రదేశ్ ఒక కొత్త చరిత్రనే లిఖించబోతోంది.